아려하지 않아도 정결하게 사는 삶 가진 것이 적어도 감사하며 사는 삶 내게 주신 작은 빈 나눠주며 사는 삶 이것이 나의 삶의 행복이라오 눈물 날이 많지만 기도할 수 있는 건 억울한 일만이나 주를 위해 참는 건 비용 짧은 나은 삶 주 뜻대로 사는 건 이것이 나의 삶의 행복이라오 이것이 행복, 행복이라오 세상을 날 수 없는 하나님 선물 이것이 행복, 행복이라오 나는 내 자녀로 살아가는 건 이것이 행복이라오 영원한 일이 많지만 기도할 수 있는 건 억울한 내 마음을 난 주를 위해 찾는 것 비록 짧은 작은 삶 주 뜻대로 사는 것 이것이 나의 삶의 행복이라오 이것이 나의 삶의 행복이라오 세상은 알 수 없는 하나님 선물 이것이 나의 삶의 행복이라오 하나님의 자녀로 살아가는 건 이것이 행복이라오 행복, 행복이라오 세상은 알 수 없는 하나님 선물 이것이 행복, 행복이라오 하나님의 자녀로 살아가는 건 이것이 행복이라오 이들atinopicken ital However 행복이라오 그대가 오니 날 새롭게 아시고 주의 나를 何을 너 주 so 오 성 내 안에 발견한 나의 영락한 모든 이 때 가오니 조수진 아티스트님께서 부르셨습니다. 집에 갔다고 해도 이렇게 버티고 계십니다. 고집쟁이 언제까지 버틸거야? 쟤 갔다니까? 야 빨리 와 가게. 아 진짜 쟤만 보면 왜 그래 이렇게 온 동네 벽을 다 닦고 다니십니다. 온 동네 벽을 다 닦고 다니세요. 못생겼어요. 지금 말리는 중이에요. 못생겼어요. 긴 못생겼는데? 안녕하세요. 이분 그 밑에를 줘서 해석이 칼국으로 줬어요. 아이구 남부 다 닦고 finds 한글자막 by 한효정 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 한글자막 by 한효정